ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీకృష్ణ. ప్రణామాలు. శ్రీకృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ హరే కృష్ణ ప్రభుజీ దండవత్ ప్రణామం. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. మనము ఈ భాగవతం క్లాస్ లో 3వ స్కందము 25వ అధ్యాయము అందులో ఈరోజు 29వ శ్లోకాన్ని మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలు మరియు ద్వారా అవగాహనం చేసుకోవడానికి ప్రయత్నించాం. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 25వ అధ్యాయము 29వ శ్లోకము. యో యోగో భగవద్భానో యో యోగో భగవద్భానో యో యోగో భగవద్భానో యో యోగో భగవద్భానో నిర్వాణాత్మం త్వయోదితః. నిర్వాణాత్మం త్వయోదితః. నిర్వాణాత్మం త్వయోదితః. కీదృశకతి చాంగాని కీదృశకతి చాంగాని కీదృశకతి చాంగాని యతస్తత్వావబోధిన బోధనం యతస్తత్వావబోధనం యతస్తత్వావబోధనం. శ్రీకృష్ణ. యో యోగో భగవద్భానో నిర్వాణాత్మం స్వయోదితః.
యో యోగో భగవద్బాణో నిర్వాణాత్మం స్వయోదితః यो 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 भगवद्बाणो निर्वाणात्मयोदितः ఈదృశకతి చాంగాని యతస్తత్వావబోధనం ఈదృశకతి చాంగాని యతస్తత్వవబోధనం హరే కృష్ణ యో యోగో భగవద్భానో నిర్వాణాత్మం స్వయోదితః यो भगवद्बाणो निर्वाणात्मं स्वयोदितः పులిగా చెప్తున్నారు శ్లోకం. హరే కృష్ణ యో యోగో భగవద్భానో నిర్వాణాత్మం స్వయోదితః यो योगो भगवद्बाणो కీదృశవబోధనం భగవద్బాణో నిర్వాణాత్మం హరే కృష్ణ ప్రభుజీ మాత చదవండి. హరే కృష్ణ రామకృష్ణ ప్రభు. హరే కృష్ణ రామనారాయణ ప్రభుజీ, తర్వాత హైమావతి మాతాజీ. हरे कृष्ण प्रभु जी. హరే కృష్ణ. ओम नमो भगवते वासुदेवाय. यो योगो भगवद्बाणो निर्वाणात्मं स्वयोदितः कीदृशः कति चांगानि यतस्तत्त्वावबोधनम्. హరే కృష్ణ హరే కృష్ణ ప్రభుజీ. మాత చదవండి. ఓం నమో భగవతే వాసుదేవాయ. యో యోగో భగవద్బాణో నిర్వాణాత్మం స్వయోదితః ఈదృశ కతి చందాని యతస్తత్వావబోధనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ శ్రీనివాసరావు ప్రభుజీ, సరళాదేవి మాతాజీ. हरे कृष्णा प्रभु जी, दंडवत प्रणाम। ओम नमो भगवते वासुदेवाय। यो योगो भगवद्बाणो निर्वाणात्मं स्वयोदितः कीदृश कति चांगानि यतस्तत्त्वावबोधनम्। హరే కృష్ణ हरे कृष्ण। हरे कृष्ण प्रभु जी। హరే ओम కృష్ణ. नमो भगवते वासुदेवाय। यो योगो भगवद्बाणो निर्वाणात्मं स्वयोदितः कीदृशः कति चांगानि यतस्तत्त्वावबोधनम्। हरे कृष्ण प्रभु जी। హరే కృష్ణ. సో ఈ శ్లోకంలో ఉండేటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. యహ ఏదైతే యోగః యోగ విధానము భగవద్బాణః భగవానుని పైననే లక్షింపబడినది. నిర్వాణ ఆత్మన్ ఓ నిర్వాణ రూపుడా త్వయా నీచే ఉదితః వివరింపబడినది. ఈదృశః ఏ స్వభావము కలది. కతి ఎన్ని రకములగు. చ మరియు అంగాని శాఖలు యతః దేని ద్వారానైతే తత్వ యథార్థముగా
అవబోధనం, అవబోధనం, అవగాహనము. అవగాహనము. శ్రీకృష్ణ భావము శ్రీల ప్రభుపాదుల వారు. నీవు వివరించినట్టి యోగ విధానము పూర్ణ పురుషోత్తముడగు భగవానుని పైననే లక్షింపబడినది. భౌతిక అస్తిత్వమును పూర్తిగా అంతమొందించుటకే ఉద్దేశింపబడినది. దాని స్వభావమును నాకు ఎరుకపరచుము. అట్టి ఉదాత్తమగు యోగమును యథార్థముగా నెరుగుటకు ఎన్ని మార్గములు కలవు. హరే కృష్ణ. ప్లీజ్ రిపీట్. నీవు వివరించినట్టి యోగ విధానము పూర్ణ పురుషోత్తముడు అగు భగవానుని పైననే లక్షింపబడి భౌతిక అస్తిత్వమును పూర్తిగా అంతమొందించుటకే ఉద్దేశింపబడినది. దాని స్వభావమును నాకు ఎరుకపరచుము. అట్టి ఉదాత్తమగు యోగమును యథార్థముగా నెరుగుటకు ఎన్ని మార్గములు కలవు. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. భాష్యము. పరతత్వపు వివిధ అవస్థలను లక్షించుచు యోగ విధానము అనేక రకములుగానున్నది. జ్ఞాన యోగ విధానము నిరాకార బ్రహ్మ తేజముపై లక్షించియుండును. హఠయోగము పరతత్వము యొక్క పరమాత్మ తత్వముపై లక్షించియుండును. కానీ శ్రవణ కీర్తనాది నవ విధములుగా నిర్వహింపబడు భక్తి యోగము మాత్రము భగవానుని పూర్ణానుభవం పైననే లక్షితమైయుండును. ఆత్మానుభవమునకు వివిధ పద్ధతులు ఉన్నప్పటికీ దేవహుతి ఇచ్చట ప్రత్యేకంగా భక్తి యోగ విధానమునే అంటే భగవానునిచే ఇదివరకే మొట్టమొదట వివరింపబడినది. అంటే ఇచ్చట దేవహూతి ప్రత్యేకంగా భక్తి యోగ విధానమునే తెలుపుచున్నది. శ్రవణము, కీర్తనము, స్మరణము, వందనము, మందిరమందు భగవదర్చనము, భగవత్ సేవనము, భగవానుని ఆజ్ఞాపాలనము, ఆ దేవదేవునితో మిత్రత్వమును నెరపుట, అంత్యమున సమస్తమును అతని సేవయందు సమర్పణము గావించుట అనునయే భక్తి యోగమందలి వివిధ అంశములు. ఈ శ్లోకమునందు నిర్వాణాత్మన్ అను పదము ప్రధానమైనది. భక్తి యోగ విధానమును అంగీకరించనదే ఎవరునూ భవమును అంతమొందించలేరు. జ్ఞానులు జ్ఞానయోగమునందు అభిరుచిని కలిగియుందురు. గొప్ప తపస్సును అనురించిన మనుజుడు తాను బ్రహ్మజ్యోతి వరకు ఉద్ధరించుకొనినను తిరిగి భౌతిక జగమునకు పతనము చెందడి అవకాశం కలదు. అనగా జ్ఞాన యోగమనున్నది నిజంగా భవమును నశింపచేయబోదు. అదేవిధంగా పరమాత్మ తత్వంపై లక్షింపబడియుండు హఠయోగ విధానమునకు సంబంధించిన వరకు దానిని అభ్యసించు పెక్కు యోగులు విశ్వామిత్రుడు వంటి వారు పతనం చెందియుండిరి. కానీ భగవానుని సన్నిధికి ఒక్కసారి చేరి పిదప భక్తి యోగులు తిరిగి ఈ భౌతిక జగత్తునకు మరలిరారు. ఈ విషయం భగవద్గీత యందు స్థిరపరచబడినది. యద్గత్వా న నివర్తంతే, అచ్చట చేరిన పిదప తిరిగి రాడు. త్యక్వా దేహం పునర్జన్మ నైతి, ఈ దేహమును త్యజించిన పిమ్మట అతడు భౌతిక దేహమును మరలా పొందడు. నిర్వాణము అనగా ఆత్మ యొక్క అస్తిత్వమును నశింపచేయుట అని భావము కాదు. ఆత్మ నిత్యమైనటిది, శాశ్వతమైనటువంటిది. కనుక నిర్వాణమనగా మనుజుని భౌతిక అస్తిత్వమును అంతమొందించుట అనియే భావము. భవము అంతమొందించుట ఎనగా భగవద్ధామము కేగుట.
జీవుడు ఏ విధమగు ఆధ్యాత్మిక జగత్తు నుండి భౌతిక జగత్తునకు పతనము చెందునని కొన్ని మార్లు ప్రశ్నింపబడుచుండును. దానికి ఇచ్చట సమాధానమొసగబడినది. భగవానునితో ప్రత్యక్ష సంబంధము పొందునట్లుగా వైకుంఠ లోకములకు బడనంత వరకు జీవుడు పతనం చెందు అంటే నిరాకార బ్రహ్మానుభూతి నుండి లేదా ధ్యాన సమాధి నుండి అవకాశము ఉండును. ఈ శ్లోకమందలి భగవద్భానః అను వేరొక పదము కూడా ప్రధానమైనది. అనగా భక్తి యోగమనున్నది భగవానునిపైనే లక్షింపబడి ఉన్నట్టి బాణము వంటిది. నిరాకార బ్రహ్మజ్యోతి తేజమునో లేదా పరమాత్మ అనుభూతినో పొందుటకు భక్తి యోగము మనుజుని ప్రేరేపింపదు. అతి వాడి అయినది మరియు వేగముగా కలది అయిన ఆ బాణము నిరాకార బ్రహ్మమును హృదయస్థ పరమాత్మ తత్వస్థితులను ఛేదించుకొని నేరుగా పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానుని చేరగలదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకానికి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతంలోని 3వ స్కందము 25వ అధ్యాయం భక్తి యోగ మహిమ. అందులో ఆ భక్తి యోగ విధానాన్ని కొనసాగించుటకు కావలసినటువంటి విధానాలు, ఆ లక్ష్యము, ఆ భక్తులు ఏ విధంగా ఉంటారు అనేటువంటి వివిధ అంశాలను ఆ కపిల భగవానుడు తన జనని అయినటువంటి దేవహూతికి వివరించినటువంటి విషయాలను అంతకుముందు చూసాం. అంటే భక్తి ఎలా ఉంటుంది, ఎవరు సాధువులు ఉంటారు, భక్తి యోగ విధానం యొక్క ప్రాముఖ్యత ఏమిటి, ఆ భక్తి యోగ మహిమ ఏమిటి అనేటువంటిది కొంత ఆయన తెలియచేసినటువంటి విషయాలను ఆ దేవహూతి విన్న తర్వాత ఆమె ఇంకా ఇక్కడ నిన్నటి శ్లోకంలో ఆమె ఆ భగవంతుణ్ణి అడుగుతుంది. సో చెప్తున్నారు ఇక్కడ మనకి శ్రీల ప్రభుపాద, ఆ భగవానుని యొక్క వచనాలను ఆలకించిన పిదప దేవహూతి ఇట్లు ప్రశ్నించెను అని చెప్తుంది. ఏమని అడిగింది ఆమె? నీ పాద పద్మ సేవను నేను సులభముగాను శీఘ్రముగాను పొందుటకు ఏ విధమగు భక్తిని వృద్ధి కావించుకొనవలెను, దేనిని కొనసాగించవలెను అంటూ ఆమె ఆ భగవానుణ్ణి అడిగినటువంటి విధానం. సో ఎందుకంటే శ్రీల ప్రభుపాదుల వారు చెప్తారు, ఆ భగవంతుడి యొక్క సేవను చేయడంలో ఎవరు కూడా నిషేధింపబడిన వారు లేరు అనేటువంటిది భగవద్గీత యందు భగవంతుడే చెప్పిన విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎవరైనా ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వచ్చు అనేటువంటి విషయాన్ని తెలియచేస్తున్నటువంటిది. సో ఆ వివిధ రకాలైనటువంటి భక్తి విధానాలు ఉన్నప్పటికీ ఆ వివిధ రకాలుగా ఉండేటువంటి ఆ భక్తులకు మరి అనువైనటువంటి ఆ భక్తియుత సేవ విధానం గురించి ఆమె అడుగుతూ ఉన్నటువంటి సందర్భంలో
శ్రీల ప్రభుపాదుల వారు మనకి చెప్పినటువంటి ఆ వివిధ రకములైనటువంటి భక్తులకు అనువైనటువంటి భక్తియుత సేవ అనేటువంటిది గురు కరుణ చేతనే నిర్ణయింపబడి స్థిరమవుతుంది వారిలో అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. హరే కృష్ణ. అరుణమాతాజీ హ్యాండ్ రైజ్ చేశారు. హరే హరే కృష్ణ కృష్ణ ప్రభుజీ. మాతాజీ చెప్పండి. హ్యాండ్ రైజ్ చేశారు నేను మీరు. శ్లోకాలు చదువుతారని హ్యాండ్ రైజ్ చేస్తాను. హరే కృష్ణ. ఓకే. సో ఇక ఆ విధంగా వివిధ రకాలుగా ఉన్నటువంటి భక్తి విధానాలలో అలాగే వివిధ రకాలుగా ఉన్నటువంటి భక్తులకు అనువైనటువంటి భక్తి సేవ అనేటువంటిది ఆ శుద్ధ భక్తులైనటువంటి మహాత్ములైనటువంటి ఆ గురువుల యొక్క కరుణ చేతనే అది నిర్ణయించబడి స్థిరపడుతుంది అనేటువంటి విషయాన్ని చెప్పారు శ్రీల ప్రభుపాదులు నిన్నటి దానికి. సో ఆ విధంగా ఆ దేవహూతి మరి నేను నీ యొక్క పాదపద్మలను సులభంగాను శీఘ్రగానే పొందాలి అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించడానికి ఆ అనువైనటువంటి విధానంలో మరి ఏ విధమైనటువంటి భక్తిని నేను వృద్ధి చెందించుకోవాలి. ఎందుకంటే వివిధ రకాలుగా భక్తి మార్గాలు ఉన్నటువంటివి. వాటిలో మరి ఏ విధమైనటువంటి మార్గాన్ని నేను వృద్ధి చెందించుకున్నట్లయితే నీ యొక్క పాదపద్మాలను సులభంగాను శీఘ్రంగాను త్వరగాను పొందగలను అని అడిగి ఇంకా ఆమె చెప్తుంది, నీవు ఇప్పటి వరకు నాకు వివరించినటువంటి యోగ విధానము ఆ పూర్ణ పురుషోత్తముడు అయిన భగవానుని పైననే లక్షింపబడి ఈ భౌతికమైన అస్తిత్వమును పూర్తిగా అంతము అందించడానికే అది ఉద్దేశించబడినట్లుగా ఉన్నది అంటూ చెప్తూ ఉన్నటువంటిది ఆమె. ఆ దేవహూతి చెప్తూ ఉన్నటువంటి ఆ భగవంతుడితో అడుగుతూ ఉన్నటువంటిది, నేను ఏ విధంగా నీ యొక్క పాదపద్మాలను సులభంగాను త్వరగా చేరుకోవాలి, ఆ మార్గాలు చెప్పు అంటూ, అలాగే నీవు వివరించినటువంటి ఇప్పటి వరకు నాకు తెలియచేసినటువంటి యోగ విధానం ఏదైతే ఉందో అది ఆ పూర్ణ పురుషోత్తముడైనటువంటి భగవంతుడిపైనే లక్షింపబడి ఉన్నటువంటిది. ఈ భౌతికమైనటువంటి అంశాలకు ఈ త్రిగుణమయాలకు పూర్తిగా అది అంతమొందించే విధంగా ఉద్దేశించబడినట్లుగా ఉన్నది. మరి దాని యొక్క స్వభావాన్ని నాకు ఎరుకపరచుము. మరి అటువంటి ఉదాత్తమైనటువంటి యోగమును యథార్థంగా తెలుసుకోవడానికి ఎన్ని రకాలైనటువంటి మార్గాలు కలవు అంటూ ఆ దేవహూతి భగవానుణ్ణి కపిల భగవానుణ్ణి అడుగుతూ ఉన్నటువంటి అంశం ఇక్కడ. సో మరి దీనికి శ్రీల ప్రభుపాదుల వారు భాష్యంలో వివరిస్తూ ఆయన చెప్తున్నారు, పరతత్వపు వివిధ అవస్థలను లక్షించుచు ఆ భగవంతుని యొక్క తత్వాన్ని, పరతత్వము 3 రకాలుగా మనం చెప్తాం, బ్రహ్మంలోను పరమాత్మ భగవానుడుగా. మరి వాటన్నిటిని కూడా లక్షించుచు యోగ విధానము అనేక రకాలుగా ఉన్నది. ఆ అనేక రకాలుగా ఉన్నటువంటి ఆ యోగ విధానాలలో మనం చెప్తాం కర్మయోగము, జ్ఞానయోగము, ధ్యాన యోగము, భక్తి యోగము అనే వివిధ రకాలైనటువంటి ఆ యోగ విధానాలను గురించి మరి అనేక రకాలుగా ఆ పరతత్వాన్ని లక్షిస్తూ ఉన్నటువంటి మార్గాలు ఉన్నవి. అందులో జ్ఞానయోగ విధానము అనేటువంటిది ఏదైతే ఉందో ఆ నిరాకార బ్రహ్మతేజంపైనే లక్షింపబడి ఉన్నది అని. ఇక హఠయోగము ఏదైతే ఉందో అది ఆ పరతత్వం యొక్క ఆ పరమాత్మ తత్వము పైనే లక్షింపబడి ఉండును. కానీ శ్రవణము, కీర్తనము, వందనము, దాస్యము, పాదసేవనము, ఆత్మనివేదనము వంటి అర్చనము ఇవన్నీ కూడా ఆ నవవిధములుగా నిర్వహింపబడేటువంటి భక్తి యోగాలు మాత్రము ఆ భగవానుడి యొక్క పూర్ణ అనుభవం పైనే లక్షితమై ఉన్నాయి అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. మనకి పరతత్వము 3 రకాలుగా అనుభూతి పొందవచ్చుకొని అదే మనకి ఉన్నటువంటి ఆ విధానాలలో మనకి
ఇది భగవానుడి యొక్క అంటే బ్రహ్మతత్వము పరతత్వము భగవానుడుగా ఉండేటువంటిది. అయితే వీటిలో ఆ జ్ఞాన యోగ విధానము ఆ నిరాకార బ్రహ్మ తేజాన్ని చేరుకోవడానికి మాత్రం అంటే జ్ఞాన యోగ విధానము ద్వారా నిరాకార బ్రహ్మ తేజము అంతిమంగా చేరుకునే విధంగా ఉంటుంది. ఇక ఆ హఠయోగ విధానం ఏదైతే ఉందో ఈ ధ్యానం యోగ విధానం ఏదో ఉందో అష్టాంగ యోగ విధానం అలాంటి విధానంలో పరమాత్మ తత్వం వరకు లక్షింపబడి ఉంటుంది. కానీ భక్తి యోగ విధానము శ్రవణ కీర్తనాది నవవిధములుగా నిర్వహింపబడేటువంటి ఆ భక్తి యోగం మాత్రము అంతిమ లక్ష్యమైనటువంటి ఆ భగవానుణ్ణి యొక్క పూర్ణ అనుభవం పైనే లక్షితమై ఉన్నది అని చెప్తున్నారు. సో మనకి సూర్యుడు, సూర్యమండలము, అలాగే సూర్యకాంతి అనే విధంగా మనం పరతత్వాన్ని 3 విధాలుగా చేసుకున్నట్లు. అంటే ఇక్కడ ఆ సూర్యకాంతి వరకు ఆగిపోయేటువంటి విధానము జ్ఞానయోగ విధానం సూర్యకాంతితోనే. అలాగే ధ్యానయోగం ద్వారా సూర్య మండలం వరకు. కానీ సూర్యుడిని చేరుకోవడానికి అంటే అక్కడ సూర్యుడిని చేసేటువంటిది అంటే ఆ భగవానుడు. అది మరి ఆ భక్తి యోగ విధానమే అని చెప్తూ ఉన్నారు. సో అందుకే ఇక్కడ ఆత్మానుభవానికి వివిధ పద్ధతులు ఉన్నప్పటికీ కూడా దేవహుతి ఇక్కడ ప్రత్యేకంగా భక్తి యోగ విధానమునే ఆ భగవంతుడు ఇంతకు ముందు అడిగినటువంటి తెలియచేసినటువంటి విషయాల గురించే ఆమె అడుగుతూ ఉన్నది. శ్రవణము, కీర్తనము, ఆ భగవంతుని యొక్క దివ్య లీలలను శ్రవణం చేయడం, ఆ భగవంతుని యొక్క దివ్య లీలలను కీర్తించడము, ఆ నిరంతరము ఆ భగవంతుని యొక్క దివ్య గుణాలను కర్మలను స్మరించుకుంటూ ఉండడము, ఆ భగవంతునికి వందనం చేయడము, ఆ భగవంతుని మందిరం నందు అర్చనం చేయడము, ఆ భగవంతుని యొక్క సేవ అంటే పాదసేవనము, ఆ భగవంతుని యొక్క ఆజ్ఞపాలనము దాస్యంతో ఆ భగవంతుడు, అలాగే ఆ భగవంతునితో మిత్రత్వాన్ని స్నేహభావాన్ని పెంపొందించుకోవడం, సఖ్యం. ఇక చివరిగా ఆత్మ నివేదనము, సమస్తము తనను తాను ఆ భగవంతునికి సమర్పించుకోవడము అనేవి ఆ భక్తి యోగమునందు ఉన్నటువంటి వివిధ అంశాలు. సో ఇవి మాత్రమే ఆ అంతిమ గమ్యాన్ని గురిపెట్టినటువంటి బాణంగా చెప్తూ ఉన్నారు ఇక్కడ. అంటే మనం బాణాలను వదులుతూ ఉంటాం కొంతవరకు, అంటే గమ్యాన్ని చేరుకోకుండా ఉండేటువంటి. సో అంతిమ గమ్యానికే మనం పెట్టినట్లయితే అంటే సూర్యుని యొక్క వెలుతురు వరకు ఆగడము, సూర్య మండలం వరకు ఆగేటువంటిది లేదా కాకుండా నేరుగా సూర్యుని వరకు పెట్టుకున్నట్లయితే ఈ మధ్యలో ఉండేటువంటి సూర్యకాంతిని, సూర్య మండలాన్ని దీన్ని దాటి అక్కడికి వెళ్ళగలుగుతాం. అంటే ఇక్కడ ఆ నిరాకార బ్రహ్మతేజాన్ని, పరమాత్మ తత్వాన్ని, భగవంతుడే లక్ష్యంగా ఉన్నప్పుడు ఇవి రెండు కూడా దాటుకొని పోగలుగుతాయేటువంటి స్థితి మనము చూడగలిగేటువంటిది. హరే కృష్ణ. రమేష్. సో మరి ఇక్కడ శ్రవణము, కీర్తనము, స్మరణము, వందనము, మందు భగవదార్చనము, ఆ భగవంతుని యొక్క సేవ, పాదసేవనము, భగవాను యొక్క ఆజ్ఞపాలను, దాస్యం, ఆ భగవంతునికి దాసుల్లాగా చేసేటువంటిది, ఆ సఖ్యం, ఆ భగవంతుడితో స్నేహభావాన్ని పెంపొందించుకొని అంత్యమున సమస్తము ఆ భగవంతుడికి సమర్పణ కావించడము అనేవి భక్తి యోగం నందు ఉన్నటువంటి వివిధ అంశాలు అని చెప్తున్నారు. అలాగే ఇక్కడ ఈ శ్లోకంలో వివరించబడినట్లుగా ఇక్కడ ఆ నిర్వాణాత్మన్ అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే ఆయన అన్నారు యోగో భగవద్భానో నిర్వాణాత్మన్ త్వయోదితః. సో కాబట్టి మరి ఇందులో నిర్వాణాత్మన్ అను పదము ప్రధానమైనది అని చెప్తున్నారు. ఏంటంటే ఈ
నిర్వాణాత్మన్ అంటే నిర్వాణ ఆత్మన్, నిర్వాణ రూపుడైనటువంటి ఆ ఒక స్వరూపుడు అంటే భగవానుణ్ణి లక్షించినటువంటి. మరి ఏంటి అది ఇక్కడ మనకి ఇవ్వబడినటువంటిది అంటే భక్తి యోగ విధానం ఏదైతే ఉందో ఆ భక్తి యోగ విధానాన్ని అంగీకరించనిదే ఎవరును భవమును అంతమొందించుకొనలేరు, అంతమొందించజాలరు అని చెప్తున్నారు. జ్ఞానులు జ్ఞానయోగమునందు అభిరుచిని కలిగి ఉందురు. సో తద్వారా ఆ బ్రహ్మతత్వాన్ని, బ్రహ్మజ్యోతిని చేరుకోగలుగుతారని. అలాగే గొప్ప తపస్సు వనరించినటువంటి మనుజుడు తాను బ్రహ్మజ్యోతి వరకు ఉద్ధరించుకొనునని, అలా బ్రహ్మజ్యోతి వరకు కూడా ఉద్ధరించబడినటువంటి వాడు తిరిగి భౌతిక జగత్తుకు పతనం చెందేటువంటి అవకాశం కలదు అని చెప్తున్నారు. కాబట్టి ఈ జ్ఞాన యోగము అనేటువంటిది నిజంగా ఈ భవమును నశింపచేయబోదు. అంటే ఈ భౌతిక జగత్తుకు వచ్చేటువంటి ఈ భౌతిక జగత్ బంధనాల నుండి అది నశింపచేయబోదు అని చెప్తున్నారు. మళ్ళీ మోహానికి గురి అయ్యే విధంగానే చేస్తుంది అని చెప్తున్నారు. ఇది జ్ఞాన యోగ విధానము ద్వారా లక్ష్యంతోనే ఉన్నటువంటి వారు. ఇక మరొక యోగ విధానంలో ముఖ్యమైనటువంటి యోగ అంశం ద్వారా అంటే ధ్యాన యోగ విధానం అంటే పరమాత్మ తత్వము పైనే లక్షింపబడి ఉండేటువంటి హఠయోగ విధానమునకు సంబంధించినంత వరకు దానిని అభ్యసించినటువంటి అనేక మంది యోగులు ఉన్నారు అని, అందులో విశ్వామిత్రుడు ఒకరు. మరి ఆ విధానాన్ని అభ్యసించినటువంటి మరి విశ్వామిత్రుడు కూడా పతనం చెంది ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. అంటే జ్ఞానయోగ విధానం కానీ ధ్యానయోగ విధానాల ద్వారా కానీ జ్ఞానయోగం ద్వారా ఆ బ్రహ్మజ్యోతిని ఉద్దేశించటము, అలాగే ఆ హఠయోగ విధానము ద్వారా పరమాత్మతత్వాన్ని లక్ష్యంగా పెట్టుకొని ఉండేటువంటిది. సో అక్కడ వరకు వెళ్ళినటువంటి వారు తిరిగి పతనం చెందేటువంటి అవకాశం ఉన్నది. కానీ అంతిమ గమ్యాన్నే అంటే ఆ భగవానుణ్ణే లక్ష్యంగా పెట్టుకుని చేయబోయేటువంటి విధానం ఏంటి? భక్తి యోగ విధానం. ఆ భగవానుని యొక్క తత్వాన్ని చేసేటువంటి. కాబట్టి ఒక్కసారి ఆ భగవానుని సన్నిధికి చేరినటువంటి వారు అంటే సూర్యుడి మీదకే డైరెక్ట్గా వెళ్ళినటువంటి ఇక తిరిగి మళ్ళీ పడేటువంటి అవకాశం లేదు. ఎందుకంటే వెలుతురులో ఉండేవారు కానీ ఆ దగ్గర సమీపంలో ఉండేటువంటి వారు కానీ మళ్ళీ తిరిగి బయటపడేటువంటి అవకాశం ఉంటుంది. కానీ నేరుగా ఆ భగవానుని యొక్క సన్నిధికి ఒక్కసారి చేరినట్లయితే ఆ భక్తులు తర్వాత ఇక ఆ భక్తులు తిరిగి ఈ భౌతిక జగత్తుకు మరలిరారు అని చెప్తూ ఉన్నారు. ఈ విషయాన్ని భగవద్గీత యందు ఆ భగవంతుడు స్థిరపరిచినటువంటి అంశాన్ని కూడా చెప్తూ ఉన్నారు. ఎందుకంటే భగవద్గీత యందు ఆ భగవానుడు చెప్తారు, త్యక్వా దేహం పునర్జన్మనైతి. ఈ దేహాన్ని వదిలిన పిమ్మట అతడు మరలా ఈ భౌతిక దేహాన్ని పొందడు, మరలా ఈ భౌతిక జగత్తుకు రాడు అని చెప్తున్నారు. ఇక్కడ నిర్వాణము అనగా ఆత్మ యొక్క అస్తిత్వమును నశింపచేయుట అని భావము కాదు అని చెప్తున్నాం. ఆత్మ ఎందుకంటే నిత్యమైనటువంటిది, శాశ్వతమైనది, సనాతనమైనది కనుక నిర్వాణం అనగా మనుజుని యొక్క భౌతిక అస్తిత్వమును అంతమొందించుట అని భావం. సో కాబట్టి నిర్వాణము అనేటువంటిది ఇక్కడ ఆ భౌతిక అస్తిత్వాన్ని అంతమొందించుట అని భావం వస్తుంది. సో అంటే ఈ భవాన్ని అంతమొందించి అంటే ఈ బంధనాలన్నింటినీ మోహాన్ని అంతా తొలగించుకొని ఆ భగవద్ధామానికి ఎగుట అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, జీవుడు ఏ విధంగా ఆధ్యాత్మిక జగత్తు నుండి భౌతిక జగత్తుకు పతనం చెందునో అనేటువంటిది మరి కొన్ని మార్లు ప్రశ్నించబడును అని చెప్తున్నారు. ఎందుకంటే మరి ఒక్కొక్కసారి చెప్తూ ఉంటారు,
మరి భగవద్ధామాన్ని చేరినాక ఇంకా తిరిగి రారంటున్నారు కదా, మరి ఎలా మళ్ళీ భౌతిక జగత్తుకు వస్తున్నారు అనేటువంటి ప్రశ్నలు వస్తుంది. అంటే ఇక్కడ భగవానుతో ప్రత్యక్ష సంబంధము పొందునట్లుగా వైకుంఠ లోకములకు ఉద్ధరింపబడనంత వరకు జీవుడు పతనం చెందు, అంటే ఆ నిరాకార బ్రహ్మానుభూతి కానీ లేదా ధ్యాన సమాధి నుండి అంటే పరమాత్మ అవకాశం ఉంటుంది అని చెప్తున్నారు. అలాగే ఇక్కడ చెప్తున్నారు ఈ శ్లోకమునందలి భగవద్బాణః అను వేరొక పదం కూడా ప్రధానమైనది. బాణం. బాణం ఏం బాణము మనం లక్ష్యం పెట్టుకోవాల్సింది? ఈ నిరాకార బ్రహ్మజ్యోతి కానీ లేదా పరమాత్మ ఇది కాదు. ఆ భగవానున్నే లక్ష్యంగా పెట్టుకొని ఆ భగవద్బాణాన్ని వదిలినట్లయితే ఇక్కడ చెప్తున్నారు. అంటే భక్తి యోగం అనేటువంటిది వీటన్నిటికీ అంతిమంగా మనకి సోపాన క్రమం చెప్తే అంతిమంగా ఉండేటువంటిది భక్తి యోగం. సో కనుకనే ఆ భగవానుని చేరుకోవడానికి ఉపయోగపడేటువంటి ఆ భగవద్బాణాన్ని మనం ఉపయోగించినట్లయితే, ఆ భగవానుని పైనే లక్ష్యపరిచినట్లయితే, సో ఇక్కడ మరి భక్తి యోగము అనేటువంటిది భగవద్బాణః అని చెప్తుంది. అంతిమ లక్ష్యాన్నే గురిపెట్టినటువంటిది. సో కాబట్టి మరి అటువంటి ఆ బాణము ఇక్కడ నిరాకార బ్రహ్మజ్యోతి తేజమును లేదా పరమాత్మానుభూతిను పొందుటకు మనిషిని ఈ భక్తి యోగం ప్రేరేపించదు. నేరుగా భగవానుడితోనే సంబంధాన్ని, భగవాన్ని యొక్క ధామాన్ని చేరుకోవడానికే ఇది ప్రేరేపిస్తుంది. ఇది ఆ విధంగా పురోభివృద్ధి చెందిస్తుంది. ఇది అతి వాడి అయినది మరియు వేగము కలది అయినటువంటి బాణము ఉపయోగించినప్పుడు అది నిరాకార బ్రహ్మాన్ని, ఆ హృదయస్థ పరమాత్మ తత్వాలను కూడా ఛేదించుకొని ఈ ఇరువురికి ఆవల ఉన్నటువంటి, ఎందుకంటే మనం మొదటగా చూడగలిగేది వెలుతురు. ఆ వెలుతురు తర్వాత ఆ సూర్య మండలం, ఆ తర్వాత అవతల ఉన్నటువంటి సూర్యుడు. సూర్యుడినే మనం లక్ష్యంగా పెట్టుకొని వెళ్ళినట్లయితే వీటన్నిటిని కూడా దాటగలుగుతాం. కాంతిని చూడగలుగుతాం, కాంతి కిరణాలను చూడగలుగుతాం, తర్వాత భగవంతుడి దగ్గరికి. సో అదే ఇక్కడ చెప్తున్నారు. మరి భక్తి యోగము అనేటువంటి అతి వాడి మరియు వేగమైనటువంటి భగవద్బాణః అనేటువంటి అటువంటి బాణాన్ని ఉపయోగించినప్పుడు నిరాకార బ్రహ్మమును, హృదయస్థ పరమాత్మ తత్వాలను ఛేదించుకొని నేరుగా ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి భగవంతుని యొక్క ధామాన్ని చేరుకోగలదు అని చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.